ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు అందరూ లవ్ బర్డ్స్ పెంచుకుంటుంటారు ఇంట్లోని. మరి వాటికి ఒక్కొక్కసారి సిక్నెస్ అనేది వస్తుంది. సిక్నెస్ అంటే లూజ్ మోషన్స్ ఎక్కువ. వింటర్ సీజన్ కాబట్టి ఇప్పుడు రీసెంట్గా అయితే అయిపోయింది. వింటర్ మోషన్స్ అని ఒక డిసీజ్ ఉంటుంది. మరి దాన్ని ఎలా పోగొట్టాలంటే ఒక మెడిసిన్ ఉంది. నేను యూజ్ అన్నీ చెప్తాను, చూడండి. మెడిసిన్ పేరు వచ్చేసి గ్యాస్ట్రోజిల్ ఎమ్ 30 ml ఆరెంజ్ ఫ్లవర్. మళ్ళీ చెప్తున్నాను, గ్యాస్ట్రోజిల్ ఎమ్ 30 ml ఆరెంజ్ ఫ్లవర్. దీని కాస్ట్ వచ్చేసి 72 రూపీస్. చూసారు కదా, 72 రూపీస్. యూజ్ అయితే చెప్తాను, చూడండి. డబ్బు వచ్చేసరికి ఉంటుంది ఫ్రెండ్స్. ఇలా ఉంటుంది లోన. అయితే మీకు ఎలా ఉంటుంది మీకు లోన ఫ్రెండ్స్, యూజ్ చెప్తాను. ఇది ఉంది కదా, దీంతో ఇందులో కొంచెం తీసుకోండి. దీంతో ఇలా వచ్చింది కదా, బర్డ్ని పట్టుకొని కేసులోని తీసి పట్టుకొని దాని నోట్లో 2 డ్రాప్స్ కన్నా ఎక్కువ వేయద్దు. 2 డ్రాప్స్ చాలు. ఏమవుతుంది, 1 వీక్ వాడండి. నీటిలో కట్టి ఏం కలపొద్దు. ఇది ఇంకొక దాన్ని కూడా ఉపయోగించవచ్చు. దేనికి అంటే పెరాలసిస్ వచ్చినా కూడా ఉపయోగించవచ్చు. బర్డ్కి ప్రాబ్లం ఏం లేదు, వాడచ్చు ఫ్రెండ్స్, ఏం కాదు. పెరాలసిస్కి ఉపయోగించవచ్చు, కానీ బర్డ్ అనేది నయమవుతుందా లేదా అని చెప్పలేము. నేను ఉపయోగించాను పెరాలసిస్కి. కొంచెం ఎగిరి తిరిగింది, కాకపోతే మనం ఏం చేయలేం కానీ చనిపోయింది. బాగా లక్. ఏదైనా మిరాకిల్ జరిగితేనే పెరాలసిస్ వచ్చిన తర్వాత వేస్తే నయమవుతుంది, కానీ వేయచ్చు. లక్ ఉంటే బతికే అవకాశం కూడా ఉంది.